ఓకే అండి, వీడియో పెట్టి చూపిస్తాను మీకు. ఓకే సెట్ ఆన్ అయింది. వీడియో కూడా వస్తుంది చూడండి. ఓకేనండి, మనం ఆడియో ఇవ్వలేదు కాబట్టి స్పీకర్లు ఇచ్చినాం కాబట్టి ఆడియో రావట్లేదు. ప్రాబ్లం కూడా మీకు సింపుల్గా అయిపోతుందండి చేసుకుంటే. కాకపోతే రిస్క్ అనేది తీసుకోవాలా. రిస్క్ తీసుకుంటే మనకి ఏ పనైనా సింపుల్గా అవుతూ ఉంటుంది. ఓకే అండి, చూడండి ప్రాబ్లం చూడండి ఒకసారి. 5 వోల్ట్ సప్లై, గ్రౌండ్, అవుట్పుట్, అది ప్రాబ్లం అండి. మీరు రెగ్యులేటర్ మార్చకుండా దాన్ని సపరేట్ చేసి వేసినామంట. మీరు అక్కడ ఏం తీయాల్సిన పని కూడా ఏం అవసరం ఉండదు. సపరేట్ వోల్టేజ్ ఇచ్చారు కాబట్టి ఆ వోల్టేజ్ సరిపోకనే మీకు ఆ ప్రాబ్లం వస్తుంది. సెట్ ఆన్ కావట్లేదు, స్టాండ్ పల్లి పడిపోతుంది. ఓకే అండి, ఈ వీడియో కానీ మీకు నచ్చినట్లుగా అయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి అండి. మీరు వీడియో సబ్స్క్రైబ్ చేసుకుంటే మేము చేసిన వీడియోలు మొత్తం మీకు వస్తాయి. మీకు ప్రాబ్లం కూడా సింపుల్గా అర్థమవుతుంది. క్లియర్గా ఏదన్నా సరే క్లియర్గానే చేస్తామండి. చూడండి మంచిగా. ఓకే అండి, బాయ్ అండి.